సో బ్యూటిఫుల్ శారీస్ అండి, సిల్క్ కోటాలోనే. ఇది వచ్చేసి ఓషియన్ బ్లూ కలర్కి కైండ్ ఆఫ్ ఫ్లోరసెంట్ గ్రీన్ కలర్లో బార్డర్స్ ఇచ్చారు. శారీస్ అయితే చాలా బాగున్నాయి, లైట్ వెయిట్ అండి. అసలు సిల్క్ కోట ఎంత లైట్ వెయిట్ వచ్చినాయంటే అంత లైట్ వెయిట్ ఉన్నాయి. కాంబినేషన్స్ చాలా బాగున్నాయి, కలర్స్ కూడా బ్యూటిఫుల్ కలర్స్ని పిక్ చేశారనమాట. ఆల్ ఓవర్ శారీ అంతా కూడా సిల్వర్ కలర్ జరీ పోట్లీ బాల్స్ ప్యాటర్న్లో ఇచ్చేసారు. అండ్ మనకి షోల్డర్ పార్ట్ వచ్చేసి కడీ బార్డర్ వస్తుంది సిల్వర్ కలర్ జరీలోనే. అండ్ కింద బార్డర్ చూడండి, మీడియం సైజ్ బార్డర్, కంప్లీట్ సిల్వర్ కలర్ జరీతో హెవీ వీవింగ్. అండ్ దెన్ అగైన్ కడీ బార్డర్ వచ్చేస్తుంది అనమాట. రిచ్ పళ్ళు ఉంటుంది, పళ్ళు కూడా మనకి చాలా నీట్ పళ్ళు ఇచ్చేసారు, స్మాల్ పళ్ళు. అండ్ బ్లౌజ్ కూడా చూడండి చక్కగా కాంట్రాస్ట్ కలర్లో బ్లౌజ్ ఉంటుంది, మొత్తం బుటీస్ వస్తాయి. అండ్ హ్యాండ్స్కి దెన్ బ్యూటిఫుల్ బార్డర్ వస్తుంది అనమాట. సో చాలా బాగున్నాయి. ఈ పర్టికులర్ శారీ కూడా ఓన్లీ 2 పీసెస్ మాత్రమే ఉన్నాయండి, మిస్ చేసుకోవద్దు. బికాస్ కలర్ కూడా చాలా రేర్ కలర్ కాంబినేషన్ అని చెప్పొచ్చు. సో దిస్ ద కంప్లీట్ లుక్ ఆఫ్ ద శారీ అండ్ గ్రాబ్స్. థ్యాంక్ యూ.